এত হারাফ অয়। আল্লাহ, দুনিয়াত হনো হাম ন শিখিলাম। শিখিলাম দে কি? ফোয়া ধরনি। মাইনষে ডাহিবো দে ফোয়া ধরনি। হ্যাঁ? মাইনষেত্তে এনে বউত্তে যদি ফোয়া ছাওয়া অইবো বুলি উনে, এনে বেথা উডিলে, এত্তে এনে দোলা হালা হতা মনত ফরে। দৌড়ি যাইবো গই, এত্তে তিনটা নাই, চাইরটা নাই উডের। ও দোলা হালা, উডো না, উডো না। আঁর বউত্তে শুল উইট্টে, আইয়ো না, যাইয়েরে হষ্ট মষ্ট গরি। ও মা, বউত্তে যতক্ষণ শুল থাকে, বেথা থাকে, এতক্ষণ বেক কিছু দি ফেলাইবো। আল্লার দুনিয়াত যা আছে বেক তোঁয়ারে দি ফেলাইবো। ফোয়াবো এনে বাইর গরি দিবা, আর তোঁয়ারে ন চিনিবো। সোনা মিয়া, অমাইনষর ফোয়া, হ্যাঁ? হত্তর ঘর, আল্লাহ দিলে সম্পত্তির অভাব আছে না? যাই সগে বুড়া বয়সত ফোয়া উগ্গা অই। ফোয়া এনে অইবার আগদি, হত সুন্দর হতা। ও হালা, এই বুড়া বেডা বলে হালা ডাহের দে। ও হালা, তুঁই টেনশন ন গইজ্জো, তোঁয়াত্তে যিয়ান যা লাগে দিয়ুম। ফোয়া এনে হত হষ্ট গরি দুনিয়াত আইন্নি। ফোয়া হুইতে আছিল, এই ফোয়ারে মাজি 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 সোজা গরি দুনিয়াত আনিলাম। দিয়ে দে সোনা আলু। এ ফোয়া অইয়ে বলে আঁরে আলু দে হাইবার লাই। অমাইনষর ফোয়াত্তে ন জানো সাবান দেয়া ফরে, নয়া হঅর দেয়া ফরে, চইল দেয়া ফরে। আলু হাবাবি দে তোর বউরে, হদু হাবাবি দে তোর বউরে, ফোয়া দুধ ফাইতো। কি কি আছে? এতল্লা মাইনষে হয় দে আল্লাহ মন বুঝি ধন দেয়। তুইও দলা, তোর বউও দলা, তোর ফোয়া অইয়ে দে একবার দার হাউয়ার নান হালা। হালা? হালা? ও হালা, তুঁইও তুঁই লেডাইয়ারে হালা হঅ দে। এ লেডাইয়া জন্মগ্রহণ গরান কি অফরাধ? নইলে আঁই যেদিন অইলাম, এদিন নইলে আকাশত মেঘ আছিল। প্রচুর মেঘ আছিল, মেঘর হারনে সূর্য আঁরে ন দেখে বুলি আঁই মাতৃগর্ভত্তুন দুনিয়াত আইস্যি দে হালা অই। এই হালা বুলি আঁর ভালোবাসার হলফনা, এই হলফনারে যতই আঁই ভালোবাসার হতা হই, এই হলফনা আঁরে হয় দে ওডা হালা ছিয়া, তুই হয় দে হালা, তোরে বিয়া গইল্লে ফোয়া অইবো দে উনো হালা, আঁত্তু বাড়িবো দে জ্বালা, তার চাইতে ভালা, তুই তোর ফথ চা। দেইক্কস না ইবা? ইবা দেইক্কস না? এক চোয়ার মারি তোর গাল ফাটি ফাটাই ফেলাইয়ুম। ও হালা, তুই আঁরে হালা হইয়েরে আবার চোয়ারও মাইত্তস। ওরে অমাইনষর ফোয়া, তোরে হালা কেনে হইয়ুম? তোরে তো ধইজ্জি আঁই। স্পষ্ট মনে আছে। আঁর মাত্তু যে সমত তোর এ সমত আঁরে তুঁই ধৈর্য ধর, তুঁই বলে আঁর ধরনী আম্মা। ধাত্রী আম্মা। ধাত্রী আম্মা তো উন, তুই যেদিন যাতে এহনো মনে আছে। এদিন তোর খালু বাঁচি আছিল। এদিন 500 নদী খাইস্যা রান্দি খাইয়ারে হত সুন্দর আঁরা ঘুম গিয়ে গই। শনিবার যে দিন আছিল। ও বা, চাইরদিন দিন দুনিয়া উড়াই লই যার গই, তুফান, তুফান। কত সুন্দর দুই টাইম ঘুম গিয়ে গই। হাতি গেছে এদিন মেরা মিয়া, তোর বাপ আইয়ারে দরজা বাইজ্জার। কি রে আবার দে কি ইয়ে? হদ্দে, তোর মাত্তে বলে শুল উইট্টে, তুই দুনিয়াত আবি দে আরি। হদ্দে তই আঁই কি গইত্তাম? হদ্দে যা ফরিবো। হদ্দে ইবারে রশি দি বিমর লগে লাগাই দি, হদ্দে দরাত দিয়েরে বোয়া গরি রাইক্কি, গালর মধ্যে শুয়ারি দিবো দি, হদ্দে হয় কি? তইলে নিশ্চয়ই তুই দুনিয়াত আবি। আঁইও দৌড় দি। ও মা। তোরে তুই মানে দুধ। না তো তাই। তুই তো আঁত্তু তোঁয়ার ফতে চিরকৃতজ্ঞ বাধিত থাহন দরকার। তো তুই চিরকৃতজ্ঞ ন থাকিস, কারণ তোরে তো আঁই ন আনিতাম। উনিবি তো কাহিনী। আর আইন্নি হনে? উনিবি তো বেডা। আরে গে, যাই সাইডে কারেন্ট নাই আত্তে। হারিকেনর আলো কেরোসিনো গেইয়ে। এহন তোরে তুয়াই দি। যাই তো। গোটা রাস্তা খালি তো। আঁর এত কইলজাত দাপ্পর গরি ধরি গিয়ে, ও মা। রাস্তা কেনে খালি থাইবো? হয় মাথা থাইবো না ঠেং থাইবো, যে কোনো একটা কিছু থাইবো। অফুত কিছু নাই। কইলজা ধরি গিয়ে, তোর মার মিকে চাইতে গিয়ে, তোর মার মিকে চাইবার আর টাইম হডে। আঁই এত এত সেদি তুই নাই। আতিকে সাথে আর হাত ধরি হনে টানে। আরে বা, তোর হাত ধরি টানে তো আরে। আরে না, তোর আব্বা না, তুই অমাইনষর ফোয়া। আতিকে সাইডদি তুই তো ধরি, নিছিল গিয়া। তুই তো খাওয়া সিয়ান থেকে সাইড দিকে। তুই তো আসল না, হাম তো বুঝি। এই দিনর হতা আঁর স্পষ্ট মনে আছে। কিন্তু তুই হালা অইলে কি অইবো, তোর মার মন বেশি ভালা। আঁরে কসকা সাবান দিয়ে, ওগো তৈলের ডিব্বা দিয়ে, তারপরে আঁরে দিয়ান হঅর কিনি দিয়ে, রাতা কুড়ো ওগো দিয়ে, তোর বাপ টিয়া 500 মেলাই দিয়ে, মিষ্টি দিয়ে, ঘরে ফোয়া ছালে পর্যন্ত আঁরে টিয়া দিয়ে। তোর মার মন বেশি ভালা আছে। হনোদিন হনোকিরে হালা ন হই। ইয়া গাইল দি অমাইনষর ফোয়া সোনাইয়ারে। তইলে আঁই দুনিয়ার মধ্যে ফ্রি সার্ভিসে ডাউনলোড। উল্টা তুই আঁরে ধইজ্জস দে, আঁই তোরে ন ধরি। সোনাইয়ারে গাইল দি দফু। এই যে সোনাইও দলা, সোনাইয়ার বউ ফাফরিনিও দলা। ফোয়া উগ্গা অইয়ে দে দার হাউর নান হালা। ইবারে গাইল দি, তোরে কা গাইল দির বেডা। দার হাউর নান হালা। ইবা তো বড় জ্বালা। সোনা মিয়াও ফর্সা, সোনা মিয়ার বউ পাপড়ি ভাবিও তো ফর্সা। কিন্তু ফোয়া কা হালা অইতো? আঁত্তু তো সন্দেহ লাগের। এডে হনো আবার ভিনদেশি হনো কিছু আছে? টেনশন গরি লাভ নাই। হালা হালা ও মনর জ্বালা। হালা হালা ও হালা হালা। কল্পনা। কি? আসলে হতা সত্য। যে যারে কল্পনা গরে, ইবা বলে সামনে আইত ফারে। পুরা রাস্তা ঠিয়া। আঁই লড়াইয়া তোঁয়ারে কল্পনা গইত্তে গইত্তে আইজ্জি। খাইতে কল্পনা গরি, লইতে কল্পনা গরি, বইস্তে কল্পনা গরি, ফুইত্তে কল্পনা গরি, মুইত্তে কল্পনা, না। এই। তোরে অক্কল সময় কল্পনা গরি। ইবা কি বের গরি রাইক্কো? মোবাইল। মোবাইল? এই মোবাইলর মইধ্যে মেমোরির ভিতর গান ঢুকাইয়্যি। বাঁশখালী মোস্তাফিজ মিউজিক স্টোরত্তুন গান ঢুকাইয়্যি দে মনির খানের গান। মোস্তাফিজ ভাই আঁরে যে গান ঢুকাই দিয়ে, বেগ্গুন মনির খানের বিরহর গান। তুঁই যেহেতু আঁর লয় ফেম ন গরো, আঁই এহন এই মোবাইলর মইধ্যে গান ঢুকাই দে ফুনি দে। পাইনি তারে বিধি, চেয়েছি যারে, আমি ভালোবাসি কল্পনারে। হনো লাভ নইবো রে। কিয়া কল্পনা? বদ্দা রে, আঁই তো আগে হইলাম, আঁর লই কিছু অইতো ন। কারণ আঁই অনর লই ফেম গরি ন ফারিয়ুম। কিয়া? আর তুঁই অইল্লো ইক্কা হালা। বুইজ্জো না? এই চঅ, এহন ফোয়াছা যুন আর বেগ্গুন বলে হালা। ওই যে সোনামিও ফর্সা, সোনা মিয়ার বউ পাপড়ি ভাবিও ফর্সা। কিন্তু ফোয়া উগ্গা অইয়ে দে বলে আদ্দা, মানে আদ্দান হাউয়া, মানে আদ্দান মানুষ বলে। ন বুঝো? মানে হালা সুসুকিয়া। আদ্দান হাউয়া, আদ্দান মানুষ। ওই সোনা মিয়াত্তু এদ্দে পাপড়ি ভাবিত্তুন অইয়ে দে বলে। আরে, ওই ইয়া অইয়ে দে। ওই যে ধরনী হালা আছে, দোলা হালা, ওই ধাত্রী মা অদি বেরি, ইবা অইয়ে দে। এইল্লা কি অয় নাকি? নাকি বলে? দুনিয়াদারি উল্টি গিয়্যই। এহন চাইর শিংঅলা গরু বাইর অর, তারপরে জোঁয়াইক্কা ফোয়া, এক কথা 17-18 ফোয়া অর, নঅ দে কিছু বাকি আছে না? ইয়াল্লা বলে অদ্দক অইয়ে দে হাউয়া, অদ্দক অইয়ে দে বলে মানুষ। এইল্লা অইয়ে দে বলে সোনা মিয়া, সোনা মিয়ার বউত্তুন। অবুক, কি উন্নি দি, অদ্দক হাউয়া, অদ্দক মানুষ বুলি হয়। আঁর তো ডর লাগে। সোনা মিয়ার তো, সোনা মিয়ার বউত্তুন অইয়ে দে বলে। ও বাঁচি রে। এ হতা হন লয় লইবা ডরে দৌড় দিয়ে। ভালোবাসা আমার হারিয়ে গেছে। টিঁয়া নিবার সত হইবো দে, আবার টিঁয়া দঅ না, লই ন ফারির দে, কিস্তি দি ন ফারির দে, যেত্তে টিঁয়া দিয়ি, ও মা, ইতিরে ধরার সোয়া ন যার, টিঁয়া খুঁজতাম গিয়ে উল্টা গরম অই যার গই, হত্তে হদ্দে জামাই নাই, জামাই নাই, জামাই নাই, এত লাজি আতে আতে ধইজ্জি দে, ও মাইনষে যে টিঁয়া ন দি যাবি হরে, আরো 400 টিঁয়া ন দে, পরে আবার উজি লইয়ুম দেরি 400 টিঁয়া। অর্ধেক হাউয়া, অর্ধেক মানুষ, অর্ধেক হাউয়া, অর্ধেক মানুষ। এই থিয়া, থিয়া, কিরে কল্পনা? তুই এনলে মুয়াজ্জিন না, তাই দিলে হড় সর গই। ভাবি, অর্ধেক মানুষ, অর্ধেক হাউয়া। কি অর্ধেক মানুষ, অর্ধেক হাউয়া? হনো ফল গিস গই তুই আছি না মরত তো? ইয়া আছে তো সোনা মিয়া। হ্যাঁ। সোনা মিয়ার বউ পাপড়ি আছে দে। হ্যাঁ। অনে তো জানো, ইবার বউত্তুন কি, ফোয়া গাত। ও, পাপড়ি তো বাচ্চা গাত আছে। তো আজিয়া বলে, ওই বড় ডেট আইস্যিল, বুঝছো না? তো ধরনীয়ে গিয়ে, ধরনীয়ে বলে যাই দেইখ্যে দে। আরে বলে অর্ধেক ফোয়া, অর্ধেক হাউয়া অইয়ে। তোরে এ হতা হইলো হনে? আঁরে হইয়ে দে, তোঁয়ার প্রেমিক গিয়া আছে গো, গিয়া লেডা মিয়া, লেডা মিয়া। হ্যাঁ। পাত্তা ন দি, পাত্তা ন দি। এই দে হইয়ে দে। ও, এ মাইনষর ফোয়া তো দুনিয়াদারি হবর বেগ্গিন লয়। ও। রাস্তা রাস্তায় আঁডি আঁডি শুধু তোর হবর লয় দে রাস্তা। ন হইয়ো। এদিন না আরো ফুছার গরে। ও দে ভাবি, তুঁই আঁর কল্পনারে দেইখ্যো না? আঁই হয়তো হতক্ষণ আগে দেইখ্যি দে প্রাইভেট পড়তে যার। তাহলে মানে হবর টবর ফাইয়ে দে ভালা। ও। ইয়ান কি হাছা হতা না? ধরনী হইয়ে দে না হতা ইয়ান লাগে। ভাবি, হাছা হইত্তারে, হাছা হইত্তারে কিয়ল্লা জানো? এদিন না দে, ইবাত্তুন না পাপড়িত্তুন হাইচ্চে খারাপ আছে দে কি জানো? কি? ফতে ঘাটে হালি হানা হারে। আঁর ইবা তো হাই না। ফতে ঘাটে হানা হাই। এদিন না দেহি দে ফরিঘাটর মধ্যে মুলা ধুইতে গিয়ে মুলা এক্কান বড় গরি গালত দি ফেলিয়ে। বুঝছো না? আঁত্তুন গিয়া লাগে দে ফতে ঘাটে মনে হয় কিছু হাইয়ে, গিয়া হাউয়ায়ে ঠোঁর মারিয়ে। এতল্লা কি অর্ধেক হাউয়া, অর্ধেক ফোয়া গিয়া অইয়ে মানুষ অইয়ে। হাউয়া ঠোঁর দিলে কি আর হাউয়ার অর্ধেক হাউয়া, অর্ধেক বাইচ্চা না গেলে? ভাবি, তুঁই ন হুনো, কুত্তা ঠোঁর দিলে বলে কুত্তার বাইচ্চা অয়। তুই ইয়াও মনে হয় হাউয়া ঠোঁর দিয়ে, তাহলে হাউয়া, অর্ধেক হাউয়া, অর্ধেক অইয়ে দে, মানুষ অইয়ে দে। হ্যাঁ? তার মানে সোনা মিয়ার বউ পাপড়ির গর্ভত্তুন হাউয়া অইয়ে দে? ও ভাবি, আঁর তো ডর লাগে, আঁর তাড়াতাড়ি এক্কানা ঘরত যাই গই। ইয়া, কল্পনা, ফুনছো না, ফুনছো না, কি হইয়ে? কি? হাউয়া অইয়ে দে? পাপড়িত্তুন হাউয়া অইয়ে দে? ওগো, হালিয়া তুলে ছয় সাইতে যন ফরিবো, আজিয়া তো রাইত অই গিয়ে। কি অইয়ে দে? হাউয়া অইয়ে দে। পাপড়ির ঘরত হাউয়া অইয়ে দে, হাউয়া, হাউয়া। ও রাশেদ ভাই, আর রাশেদ ভাই। ডন। আরে বাবা, রাজি গরি। কিরে ভাই, ভালা আছো নি? আর হড়ে ভালা, ভালা ন লাগের। কেন ইন্দে গেলাম দে। হ্যাঁ। গরম ভাবি হই? তোর ভাবি তো ভাই গিয়া লাগি দে, ওই গিয়া দইন ফার অইতে গিয়া আর মেশিনেত্তে টিয়া ফাইবো দে। তোর ঘরত গিয়ে টিয়া উনলাই। আঁই তো আর এহন ভাবির আছে, একটা চা একটা খাইয়ুম। ইতারা কি বলে, হাউয়া অইয়ে দে? হ্যাঁ? ও, তুঁই আরে দিয়ে দেখো তো না? হ্যাঁ, কি দে, কি হাউয়া অইয়ে দে, কেন দে? হাউয়া অইয়ে দে। কি হাউয়া? How অইলে কি অইতো? হাউত্তে how অইলে ইয়ান লাগি আবার আজান দঅন ফরিবো না, এন গরি ধরফরর কা? আহা, ধরফরাইতে হারন আছে তো। কি হারন? হাউয়াত্তু হাউয়ার বাইচ্চা অইলে তো সমস্যা ন আছিল। মানুষত্তুন যদি হাউয়ার বাইচ্চা অয়, তাহলে ঘটনা তো লম্বা। মানুষত্তু হাউয়ার বাইচ্চা? খুলি হঅ চাই। আরে সোনা মিয়া বদ্দা আছে দে। হ্যাঁ। সোনা মিয়া বদ্দার বউ ফাপড়ি। ফাপড়ি ভাবি তো বাইচ্চা ফেডত আছিল। আজিয়া বলে ডেলিভারির ডেট আছিল। এডে বলে যাই চাদ্দে বলে হাউয়ার বাইচ্চা অইয়ে দে, বাইচ্চা ন অয়, হাউয়ার বাইচ্চা অইয়ে দে। দোস্ত, ইয়ান তো খুব আনকমন খবর। কি আনকমন খবর? খবর এন আঁরে হনে দিয়ে হইত ফারো না? হনে দিয়ে? লেড়াইয়ে। ওই হদি হতা হদ্দে না। মাইনষত্তু আবার হাউয়ার বাইচ্চা অয় না? আহা, অইতে ন ফারের। কুঁইরে হঁরাইলে যদি কুঁইরর বাইচ্চা অয়, তইলে অবশ্যই হাউয়া হঁরাইয়ে, এতল্লাই হাউয়ার বাইচ্চা অইয়ে, আর ন হঁরাই কেন গইত্তো? ফাপড়ি ভাবি যে high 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 গরে, দিন নাই রাইত নাই। এদিন আজি না গিয়ে দে চাইদে এত্তর তাল লই মুড়ি লই আছানা চল্লো বইস্যে। আঁর মনে অদ্দে কি হইত ফারন না? হ্যাঁ। এইল্লা হনো রাস্তাঘাটত মনে কিছু হাই হাই যার, হ্যাঁ। হাউয়া হঁর দিয়ে, ফেডত তো বাইচ্চা আছিল, হ্যাঁ। বাইচ্চা ইবা হাউয়া অই গিয়ে, আঁত্তু মনে অদ্দে। হ্যাঁ, ইয়ান তো আজগুবি হবর না। আজগুবি বলি আজগুবি হবর। আঁই এ হবর তোঁয়ারে হইবাল্লাই দুরি দুরি ঘরত আইয়ি দে। টিয়া ফাইয়ি দে 600, আরো 400 টিয়া ন লই, দুয়াদি গরি আগি গই দে। দোস্ত, হ্যাঁ? ইয়ান আঁই তো লাইভ গইল্লে হালতো মোবাইলর মধ্যে ইয়ে অই যাইবো গই। আঁর ফেসে তো ভিউ বাড়ি যাইবো গই। চল না, আঁরা এক্কানা চলি, চলি, তার ঘরত যাই। বাইচ্চা ভিডিও গরি সাংবাদিক আমরা নঅ আইবার আগে। চলো, চলো, আঁরা সব যাই। আঁরা ভাইরাল অই যাই। তিনোজন যাই, এক্কান এক্কান ছবি তুলি লইয়ুম। আর তোঁয়ার ফেসবুকত পোস্ট দিলে তোঁয়ার বন্ধু বান্ধব তোঁয়ারে লাইক বেশি দিবো। চলো, চলো, ভাইরাল অই যাই, চলো, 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 চলো। হ্যাঁ? হ্যালো। আরে নেটওয়ার্ক। এডে নেটওয়ার্ক, ঘরর ভিতরে আছিলাম তো। অয়, অয়, অয়। অয়, ফুয়া অইয়ে দে, ফুয়া অইয়ে দে। আরে চারিমিক্কা হইতো। চারিমিক্কা মসজিদর মধ্যে, এডে আজান দিয়ে, আঁর ঘরর মধ্যে আজান দিয়ে। ও ভাই। মরদ ফুয়া, মরদ ফুয়া, মরদ ফুয়া। আহা, হত বছর আঁই চেষ্টা গইজ্জি। হত বছর। আজিয়া বিয়ে অইয়ে দে 8-9 বছর অইয়ে। 8-9 বছর অর আঁই চেষ্টা গরিদ্দে। ধুর, এই চেষ্টা ন। হত মসজিদত গেই, হত ইমাম সাবর হাতে গেই, হত দোয়া হাউস করত গেই, হত ফানি ফরা হাবাই, হাম ন অইয়ে। অয়, অয়। দোয়া গরি, দোয়া গরি, দোয়া গরি। আরে মিষ্টি ফাটাই দিয়ুম তো। আইয়ো, আইয়ো। ঘরে ঘরে ফাটাই দিয়ুম মিষ্টি। আসসালামু আলাইকুম, হাওয়ার বাপ। আরে, আরে, কেন আছো বদ্দা, হাওয়ার বাপ? রাখ, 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 রাখ। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা, আঁর ফুয়ার নাম ন দি, আঁর ফুয়ার নাম তো হাওয়া হনে দিয়ে? ওই ভালো দেন হাওয়ার বাপ। আশ্চর্য ব্যাপার, নাম আর কি দিবা? হাওয়ার আবার হনো নাম আছে না? এনে হাওয়া দুই প্রকারর আছে। উগ্গা ডোরা হাওয়া, উগ্গা বাতি হাওয়া। তোঁয়ার বউ তো দিবা হন হাওয়া? এই, তুই কি হতা হঅর? ফলাই আবুল তাবুল হতাবার্তা হঅর দে। আঁর বাড়ির মধ্যে একটা শুভ হবর, শুভ হবরর মধ্যে তোরা আইস্যো, তোরারে মিষ্টি ইষ্টি হাবাইয়ুম। এইসব আজগুবি হতাবার্তা কিল্লা হঅর? বদ্দা, লুকাইতে লাইগ্গো দে, হবর ফাইয়ি তো। আঁরা হবর ফাইয়ি, লুয়াইলে লাভ ন অইবো তো। আইবো, সাংবাদিক আইবো, ওই কি হঅ দে টিভির মানুষ আইবো, চ্যানেলর মানুষ আইবো, দেওয়ার প্রচার গরিবো। ওয়া হাওয়ার বাপ, আপনি বলে হাওয়া জন্ম দিয়েছেন, হাওয়া জন্ম দিয়ে আপনার অনুভূতিটা কেমন, এক্কানা প্রকাশ করেন। এইল্লা গরি হইবো তো। তোঁয়ার টিভির মধ্যে চ্যানেলে চ্যানেলে দেহাইবো, 4 দিন 5 দিন ওয়ান। মিয়া হাওয়ার বাপ। কি ব্রেকিং নিউজ তাইবো দে। শুধু বদ্দা বদ্দা তোঁয়ারে দেহিবা দে তুঁই, ডাইনে দে বাইয়ে। এই! কি হারে কি হঅর দে? হারে কি হঅর দে? কি হাওয়ার বাপ? কিয়র ব্রেকিং নিউজ? কিয়র সাংবাদিক? আঁই এত বছর চেষ্টা গরনর ফরে, 8-9 বছর চেষ্টা গরনর ফরে, ফুয়ার বাপ অইলাম, তুই হঅর দে হাওয়ার বাপ। বদ্দা, আঁই কি মিছা ফুইন্নি দে না? আঁর হানে, এই দুই চোগে ন দেখিলে কি অইবো, হানে তো বরাবর ফুইন্নি আঁই। এই, কি? এই, কাটুন। বদ্দা, আঁরাত্তু ন লুকাইয়ো। আর তোঁয়ার বউত্তু যদি হাওয়া ন অইলে, তাইলে ফুয়া দেহা চাই আঁরারে, আঁরা এক্কানা চাই। কি? ও। এই, যা, ও পাপড়ি, পাপড়ি, আরে, সইদ্য অইয়ে দে, আরে, কচি বউরে এক্কানা বার আন তো, ঘরর বার আন, ইতারা এক্কা দেহাই, ইতারা বলে চাইতো চার। শরমার দে, শরমার দে। দেখছু নি কাণ্ড? আইরে, আইরে, আইরে। ফুয়া ভাই, দেহ তো হইতারি। ও, আঁরা এক্কানা হাওয়ার চান মুখখান এক্কানা দেহি চাই। ঘটনা তো ইয়া মিক্কা মানে ফুয়া ঠিকই ফুয়া। হ্যাঁ। এক্কানা রং হালা অইলো। হ্যাঁ? মাশাআল্লাহ, চেয়ারাত যে নুরানি সাগা এব্বারে। যেন সোনা মিয়ার ফুয়া হইয়ে, এন সোনা মিয়ার ফুয়া। ফুয়ার রং এনে হালা। ফুয়া। ইয়া ফোয়া দেইক্কো না? আচ্ছা, তো তোঁয়ারারে এহন ওই হতা ইয়ান হনে হইয়ে, ইয়ান আঁরে ভাঙি হঅ। ইয়া, হতা, কল্পনা, কল্পনা হইয়ে দে আঁরে। কল্পনা তো আঁর বাড়িত ন আইয়ে, কল্পনা হত্তুন যাইবো? কল্পনা, এই অমাইনষে যে ফুইন্নে দে বলে লেড়াইয়াত্তুন। লেড়াইয়া? লেড়াইয়া অমাইনষর ফোয়া। এই আঁর বউরে হাপ্পা হাপ্পা চাইতো যে একদিন ধরিয়ারে একবারে মরিচ বাটরে বাটনি দিয়ে মাথাটারে মারি দিছে। এই তোয়ালর মধ্যে যে শিলা দিবে আছে, ইবা আঁই মারিয়ারে ডাক্তর দিছি। এই অমাইনষর ফোয়া হত্তুন, এই অমাইনষর ফোয়া আঁর নাম উনিলে আঁর এলাহাত ন আনি, ইতে যদি আঁই এই রাস্তা দি যাই, ইতে ওই রাস্তা দি দুইতে দুইতে ওই রাস্তা যাগই, ইতে হত্তুন ইতে আঁর বাড়ির পিছনে নাকি একটা। আরে, ইতে তো এডে ন আইয়ে, ইতারে হবর হইয়ে দে। হনে হবর হইয়ে দে? ধরনী, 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 আজকে তোর বউত্তু ফোয়া অইয়ে দে না, ধরনী ন আইয়ে? ধরনী। ও, আচ্ছা। অমাইনষে যে লেড়াইয়ারে হইয়ে দে, তোর বউত্তু ফোয়া অইয়ে। ধরনী। ধরনী অমাইনষর ঝি, অমাইনষর ঝিরে আঁই আলু আর শইল অল্প দিয়ে, ইতার মন ন ভরে, ইতায় আঁর হাছে চাদ্দে 5 কেজি গরুর গোস্তর টিঁয়া, তারফরে 2 লিটার ভাড়া তেল, 2 লিটার সয়াবিন তেল, আরো হত কিছু তো দে, তারফর তিন্নান শাড়ি। আঁই অমাইনষর ঝিরে, ইনা হইদে, আঁই হত হষ্ট গরিয়ারে, হত চেষ্টা গরি, হত বছর ফরে, হত রকমের ট্রাই গরি, আঁই ফোয়া বিয়াই। আর তাইরে তো আঁত্তে ন লাগে ধরনী। আঁই নিজে এর বাচ্চা ধরে বাইর গরি লই আইতে নিয়ম নাই তো। হতালাই বুলি আর আঁই তাইরে আর নিজে। নইলে আঁই অমাইনষর ঝিরে আঁই আজকে কিন্তু হন, আঁরার মাথাত ফরিবো নি? ইয়ান দে আজিয়া। এই তাইরে দোলানি দে মারি, আঁই হালা বানাই ফেলি। দোলানি দে মারি। মা, তুই তো আরেক হাত যাবি। ও আল্লাহ, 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 আল্লাহ। আল্লাহ, আল্লাহ, আরেক হাতে যাবি। এই, এই দোলানি, এই দোলানি, দোলানি বাইরে। এই, ইকে, ইকে, ইকে। বদ্দা, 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 এক্কানা কুলাই হতা হই, আর তো ইক্কান ছাড়া না হই, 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 হইয়ুম, হইয়ুম। বদ্দা, আঁই বুইজ্জি, তোঁয়ার মাথা জাউল অই গিয়ে, তোঁয়ার বউত্তু দিন বাঁচা ফরে, তুঁই 40 দিন বউর লই দেহা সাক্ষাৎ গরি ন ফারো, ধার হাছে আই গিয়ো দে। বদ্দা, এহন তুঁই এক্কান হতা কা ন বুঝো, তোঁয়ার মাথা গরম, তোঁয়ার গরমের কোনো তাপ লাগে যদি আঁইও গরম অই যাই গই, আর যদি কোনো অ্যাক্সিডেন্ট এক্কান অই যায় গই, তইলে বদ্দা, চিন্তা গরি চঅ তো, মানুষ ফঅল অইলে বাঁধে দে রশি দি, রশি ফঅল অইলে বাঁধিবো দে কি দি? এই অ্যাক্সিডেন্ট অই গেলে গই যদি আঁত্তুন ফোয়া অয়, তইলে এই ফোয়া ধরিবো হনে বদ্দা? তইলে? আঁই কি ইমালা আছি তোরা? তো কি লাগছে তো? তুই এই জিনিস কিল্লাই অডাই দিয়স দে? আঁত্তে হাওয়া অইয়ে নে? নাউজুবিল্লাহ, নাউজুবিল্লাহ, তবা আস্তাগফিরুল্লাহ, তোঁয়ারে এই হতা হনে হইয়ে দে? হনে হইয়ে মানে? হারাইল্যা, হারাইল্যা, বেগ্গুনে হঅর। বেগ্গুনে হঅর। ইতারা বলে, উইন্নে দে বলে, তুই লেড়াইয়ারে হইয়স দে, আঁত্তে হাওয়া অইয়ে বলতে। আস্তাগফিরুল্লাহ বদ্দা, আঁই তো ইল্লা ন হই। এনে আল্লাহ রাস্তাত দেহা অইলে, হ্যাঁ। তো এত্তে হই দে, গোস্সা উডি গিয়ে দে, তোঁয়ার লই হইতে গেছি দে বদ্দা, তা হই দে কি, সোনাইয়া হত সুন্দর দলা, সোনাইয়ার বউ ফাফিনি হত সুন্দর দলা, ফোয়া উগ্গা একবার ডল হাউয়া, ডল হাউয়া নান হালা, অ বদ্দা, তা মাইনষর ফোয়া, হাউয়া হালা ফোয়া অইয়ে বুলি হয়নি, ইতে আস্তে গরি হালা উয়া হাডি দি, হাউয়া উয়া রাখি, ডটাই দিয়ে দে, হাউয়া অইয়ে দে বদ্দা। হ্যাঁ? ও, বদ্দা বাঙালি স্বভাব তো, বাঙালি তিলেরে তাল বানায়, হ্যাঁ? ও, না। ও, লেড়াইয়ারে একবার আঁই আঁর বউরে হাপ্পাইতে তো, খালি আঁই ঘরত ন থাইলে, ইক্কা গেলে, উইক্কা গেলে, গোসল গইত্তে গেলে, ইতে এন এন গরি হাপ্পাইতো। একদিন মরিচ বাডনি লই, দুমুর গরি মারি দিছে, ইতার এই কোয়ালর ইয়ের মধ্যে ফাডা ইয়ে শিলে আছে রে। ও। ইতা আঁই তারে ডাক গরি দিয়ে দি। পুরানা শত্রুতা অইছে। তবে বদ্দা যেল্লা হঅ, আঁরা জাতে বাঙালি, হ্যাঁ? আঁরা কিন্তু তিলেরে তাল বানাইতে ওস্তাদ। বদ্দারে, এক দিকে তুই ভালা অইয়ে, বদনামের আতত্তুন বাঁইচ্ছি। বদনামে কি অর? আসলে আঁই ভুল গরিয়ারে, তোর হাছে প্রতিশোধ লওয়ার লাই বুলি তোরে হয়তো ইট্টি দিয়ারে মারিয়ারে মাথা হাডাই ফেলাই দিয়াম। তারপরে আঁর খুশির দিনর মধ্যে আঁই attempt to murder, মানে এই আর attempt to murder মামলার মধ্যে হয়তো যাবজ্জীবন জেল খাটা। আল্লাহ আঁরে বাঁচাইয়ে। আঁর মতো ভুল যেন ওবা তোঁয়ারা ন গইজ্জো। হঠাৎ গরি হনো হতা উনি মাথা গরম গরি যাইয়ারে কি আক্রমণ, এন ন গইজ্জো চাইয়ে। গেলে আঁর মতো অবস্থা অইবো।